มาจ้าพี่น้อง มื้อนี้สาวเป้สิพามาตำเส้นเล็กกันค่ะ มาเบิ่งเครื่องคลุกเคล้าเข้ากันแล้ว มีอิหยังแหน่ตามภาพที่เห็น ใส่ลงไปสิเป็นหยังบ่ได้นอกจากเส้นเล็กซั้นดอกหวา เฮาสิตำเส้นเล็ก เฮาก็ใส่เส้นเล็กเนาะจ้าพี่น้อง ใส่เส้นเล็กเข้าไปแล้ว คนเคล้าผสมผสาน ให้สัมพันธ์น้ำเส้นเข้ากันจ้า ส่วนโตสาวเป้นั้นสิใส่เครื่องเคียง เล็บมือนาง กุ้งลวก หอยแครง ตามด้วยผักชีลาว แซ่บๆ หอมๆ เว้าแล้วกะเทลงไป ใส่ในครก รวมกันทุกอย่างเลยจ้า มิกซ์ทุกอย่างเข้ารวมกัน เฮาบ่รีรอ คนคลุกเคล้า ใส่สากเหน็กลงไป ทัพพีคนซาวน้ำขึ้นมา ให้ทุกอย่างเข้าเครื่องเข้าน้ำ ทั้งเส้นและเครื่องเคียง ผสมผสานเข้ากันให้เป็นหนึ่งเดียว คนหน้าคนหลังให้เข้ากัน รูดสาก อย่าให้เหลือ คนขึ้นมา ซาวขึ้นมา เบิ่งค่ะ สีสัน พร้อมเครื่องเคียง สีสันน่าทาน รสชาติแซ่บนัว ส่วนโตนั้น สาวเป้มักความส้มนำ ความนัวโดด เฮาเว้าแล้ว เฮามาเทใส่ถาด เบิ่งแล้วสีสันหน้าตาเป็นตาแซ่บนัวอีหลีเด้เนาะค่ะพี่น้อง เว้าแล้วไผพร้อมกันกะเตรียมช้อนเตรียมส้อม มาลงมือโซ้ยนำกันเด้อค่ะพี่น้อง ตำเส้นเล็กของสาวเป้ เป็นอันเสร็จสรรพเรียบร้อย พร้อมทาน มากินนำกันจ้า มาเลย มาเลย